잠을 줄이면 감기나 독감에 더 쉽게 걸립니다. 수면 부족이 면역 체계를 직접 약화시키기 때문입니다. 하루 6시간 이하로 수면을 줄이면 바이러스와 암세포를 제거하는 자연살의 세포 활동이 평소보다 약 70%나 감소합니다. 또한 수면 중 분비되는 면역 단백질 사이토카인이 줄어들어 감염에 맞서 싸울 힘이 떨어지고 오히려 염증 반응은 높아집니다. 미국 연구에 따르면 수면이 부족한 사람은 감기에 걸릴 확률이 4배나 높았습니다. 면역력 저하는 단기간에도 나타납니다. 충분한 수면은 최고의 면역력 강화제입니다. 수면 건강은 건강한 수면 환경을 만드는 다양한 정보를 제공합니다.